పడలేదు. Welcome to Let's Talk Music with Sony Komanduri, and I'm so happy that you're here. Thank you. Let's roll it. Roll it. Yo, this is Raw Rider and Eli on the beats. Ooh, Novena Regina. Ooh, Novena Katrina. Ooh, Novena Tamanna. Ooh, Novena Rashikanna. Ooh, Novena Rakulena. Ooh, Novena Payalena. Ooh, Novena Kajalena. Ooh, ready nenu denikaina. Low pollution. Low pollution. Low pollution. Low pollution. Firstly, welcome to my show. Let's Talk Music with Sony Komanduri. And Okay. వచ్చి రాగానే నీకు ఆ ప్లాంట్ ఇవ్వడానికి there is a significance in our show. Okay. So welcoming you with flowers is one thing. Okay. Secondly, ఏంటంటే environment is in a very wrong place, bad place now. So it is high time మనం అందరం అలర్ట్ అవ్వాలి. అండ్ నా వంతు నేను చిన్న స్టెప్స్ తీసుకొని లైఫ్ స్టైల్ చేంజెస్ చేసుకొని I could see a really big difference. Yes. So అలా Yes. do you have something that you are already doing, or ఏమీ లేకపోతే it is high time, I want you to promise me that you will do something for the environment, be it anything. See, I think that's a very good initiative actually. At the beginning of the show, it is very honored and to receive plans from you. And environmentalగా నేను చేసే సాంగ్స్ అన్నీ కూడా లైక్ వాట్ ఎవర్ ఐ సాంగ్స్ లైక్ మోస్ట్లీ ఆర్ సోషల్లీ ఓరియంటెడ్. అంటే నాకు కూడా అలాంటి సాంగ్స్ చేయడం చాలా ఇష్టం. ఐ డోంట్ నో బికాజ్ రీసెంట్గా చేసిన నాగలి కూడా వాజ్ ఆల్వేస్ ఆల్ అబౌట్ ఫార్మర్స్. డెఫినెట్లీ జనాలకు క్వశ్చన్ ఉంటుంది, ఫార్మర్స్ మీద పాట వేస్తున్నావు ఏం చేసినావు నా ఫార్మర్స్కి అనేసి ఒక క్వశ్చన్ ఉంటుంది. వైల్ ఐ వాజ్ డూయింగ్ దట్ సాంగ్ ఐ హ్యాడ్ మెనీ క్వశ్చన్స్ టు మీ. సో వాట్ వీ డెడ్ అంటే సాంగ్స్ కూడా ఏంటంటే వెన్ వీ డెడ్ అరుపు సాంగ్ దే వాజ్ లాట్ ఆఫ్ చేంజ్. అంటే అరుపు సాంగ్ చేసినప్పుడు కూడా చాలామంది, నేను బిగ్ బాస్లో ఉండే అప్పుడు, సో సాంగ్ రిలీజ్ అయినప్పుడు చాలామంది రెస్పాన్స్ వచ్చేది అమ్మాయిల దగ్గర నుంచి కదా, అబ్బాయిల దగ్గర ఎక్కువ రెస్పాన్స్ వచ్చేది. అన్న నిజంగా నా చాలా బాగుందన్న సాంగ్, నాకు ఏడుపు వచ్చేసిందన్న ఆ సాంగ్. అంటే అక్కడే నా విక్టరీ. అంటే 100 మంది చేంజ్ అవ్వాల్సిన అవసరం లేదు, ఒక్కడు చేంజ్ అయినా చాలు. సో మేము చేసిన నాగలి సాంగ్ చేసినప్పుడు కూడా there were few people who donated, who did some deeds helping the farmers. Adi na change. So that is what I think I did with my songs. So farmers are in a really bad place, and నీ వల్ల అట్లీస్ట్ ఒక 5గురన్నా ఇన్ఫ్లుయెన్స్ అయ్యారు అంటేనే మనకి ఇట్ ఈస్ అ గ్రేట్ థింగ్. చాలా మందికి ఒక థాట్ అట్లీస్ట్ వచ్చింది, వాళ్ళు మూవ్ ఫార్వర్డ్ అయ్యి హెల్ప్ చేశారా లేదా పక్కన పెడితే ఒక ఇట్లా ఒక టింగ్ అని ఒక అలర్ట్నెస్ అయితే చాలా మందికి వచ్చింది. కాబట్టి దట్స్ ఆసమ్. బట్ ఐ వాంట్ టు ఆస్క్ యూ, నీ లైఫ్ స్టైల్లో ఏమన్నా చేస్తున్నావా? నేనైతే మొత్తానికి షవర్ అండ్ బాత్ టబ్లో స్నానం చేయడం ఆపేసి ఓన్లీ ఒక బకెట్కి స్టిక్ అయ్యి ఆర్ తల స్నానం చేసినప్పుడు మోర్, బట్ ఒక మెజర్మెంట్, ఒక ఇది చూసి ఒక ట్రాక్ ఆఫ్ వాటర్ వేస్టేజ్ ఎంత చేస్తున్నానో ఐఎమ్ ట్రైంగ్ టు డూ దట్. సో వాట్ ఆర్ యూ డూయింగ్? See, as an environment, I'm like, నేను చేసిన సాంగ్ సేవ్ వాటర్ అనేసి ఉపాసన గారితో ఒక సాంగ్ చేస్తుండే. సో ఐ థింక్ మోస్ట్లీ నా సైడ్ నుంచి వాట్ ఐ డూ ఇస్ మీరు అన్నట్టు బకెట్ ఆఫ్ వాటర్ తోటే ఐ ట్రై టు టేక్ ద బాత్ అండ్ షవర్ అనేది తగ్గించేస్తాను. ఎందుకంటే షవర్లో చాలా వాటర్ మనకు ఇట్ వేస్ట్ లాట్. అండ్ బకెట్ తోటి ఆనందంగా ఉంటుంది. చిన్నప్పటికి వెళ్ళి అందులోనే వేస్తున్నా కదా, అదే హ్యాపీనెస్ ఉంటుంది. And mostly I try to avoid using flushes. Okay. So that is also lot of wastage, lots of wastage. So mostly try to minimize చేస్తాను బకెట్ ఆఫ్ వాటర్ తోటే. I try to complete. Awesome. Save water. And one of the best parts of Roll Rider is తన పాటలు ఎంత ఫన్ సాంగ్స్ చేసినా he'll make sure అట్లీస్ట్ సీజన్కి ఒక్క సోషల్ కాజ్ ఆర్ ఒక్క ఏదో ఒక పాట ఫన్ సాంగ్ లో కూడా ఎడ్యుకేట్ చేసేది. లైక్ రాదులో లాస్ట్ కి డ్రింకింగ్ అండ్ డ్రైవింగ్ ఇస్ ఇంజూరియస్ టు హెల్త్, అండ్ అంత సెటారికల్ సాంగ్ లో కూడా ఏం చేసినా బీ కాన్షియస్, మీరు కాన్షియస్ ఉంటేనే మీరు ఏమైనా చేయొచ్చు, పిచ్చి పనులు చేస్తే మీ హాలత్ ఇట్లనే అవుతుంది అని క్లియర్ కట్ క్లారిటీ ఇస్తావు చూడు నీ పాటల్లో.
crazy man. థ్యాంక్ యూ అంటే దట్ ఈస్ మోర్ ఇంపార్టెంట్. అంటే సి మ్యూజిక్ ఇండస్ట్రీలో ఏంటంటే నువ్వు ఎంటర్టైన్ చేస్తావు, ఎంటర్టైన్మెంట్ చేస్తూ స్ప్రెడ్ సమ్ లవ్, దట్ ఈస్ వాట్ ఐ బిలీవ్. అంటే స్ప్రెడ్ సమ్ మెసేజ్, దాంట్లో ఏదో ఉంటుంది. ఇప్పుడు పతంగ్ సాంగ్లు కూడా సాంగ్ ఉంటుంది, యూనో మందిని తాగుతారా బై కావాలంటే పక్కన పోరిని చూసుకో, యూనో ఎందుకు వై ఆర్ యూ ఫీలింగ్ బ్యాడ్ అంటే ఒక బ్రేకప్ అయిందో ఏదో, యూనో కాంప్లిమెంట్ గర్ల్స్ అరౌండ్ యూ, యూనో దేర్ ఇస్ సంథింగ్ యూ కెన్ డూ అని. సో ప్రతి ఒక్క సాంగ్లో ఏదో ఉంటుంది ఇన్ఫర్మేషన్. అదే సో ఎంత ఎంత ఫన్ ఉన్నా, అండ్ ఐ లవ్ ద వే యూ టేక్ యువర్ సాంగ్స్, లైక్ నీ గ్రూవ్స్ అండ్ ఆల్ ఆర్ లైక్ సో కనెక్టింగ్. ఇట్లా పీపుల్ ఇట్లా కనెక్ట్ అవ్వచ్చు, ఏం ఇన్స్ట్రుమెంట్స్ లేకపోయినా వాడచ్చు పాటలు. సో ఇట్ ఈస్ నాట్ సింపుల్ టు డూ సచ్ థింగ్స్. అవే కాంప్లికేటెడ్, సింప్లిసిటీ మెయింటైన్ చేయడమే కాంప్లికేటెడ్. సో క్రేజీ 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 రోలీ. సో మనం చాలా సీరియస్ టాపిక్స్ లోకి ఆల్రెడీ ఎంటర్ అయిపోయాము. సో కొంచెం లెట్స్ లైట్. అయిపోయింది, అయిపోయిందా? అయితే ఓకే, రోల్ ఇంటూ ద షో. ఓకే, కెమెరా యాక్షన్ రోల్ అనే వచ్చేసా. బట్ మన షోకి రాకముందే ఫుల్ ఎక్సర్సైజ్ చేశాడు, వార్మప్ చేశాడు, పుషప్స్ చేశాడు, దాని తర్వాత పొర్లుతాడు అనుకున్న రోల్ కాబట్టి. కానీ ఇలా మళ్ళీ ఆల్రెడీ క్లీన్ ఉంది, అవసరం లేదు. బట్ యా, so we start our show with a PJ of the day. నేను ఒక చాలా కష్టమైన క్వశ్చన్ అడుగుతా, దానికి ఆన్సర్ చేయాలి, ఓకేనా? ఓకే. How can a girl go 25 days without sleeping? How can a girl go 25 days అంటే 25 రోజులు ఎలా పడుకోకుండా ఉంటుంది, నిద్రపోకుండా 25 days. పీజేకి కూడా ఇంత ఆలోచిస్తున్నావు చూడు. అదే కదా, అంటే అలా మేము కూడా పిచ్చిగా ఆలోచించాలి కదా. సో ఫస్ట్ ఆవాహామి నీకు కొత్తగా ఏం కావాలి? ఫేస్బుక్ లో సర్కాజం పేజ్ వాడు నీకు పేజెస్ పెట్టే చేస్తున్నావు నువ్వు. ఏ పోస్ట్ కి వాడికి ఇచ్చి పడేయడంలో నంబర్ 1 తయారయ్యావు. సరే ఆన్సర్, హౌ కెన్ ఎ గర్ల్ గో 25 days without sleeping? వితౌట్ స్లీపింగ్ 25 days వితౌట్ స్లీపింగ్ ఏమో నాకు తెలియదు. Because she sleeps at nights. Days ఎట్లా పడుకుంటది? ఓ మై గాడ్, నిజంగా ఇది బెస్ట్ పీజీ ఉన్న దాంట్లో. అయిందా? సరే, ఇక నెక్స్ట్ క్వశ్చన్. ఇంకా కావాలా నీకు పీజెస్? అయిపోయినాయేమో, ఉన్నాయి చాలా. నాది రమ్య బెహ్రాది వాట్సాప్ చాట్ ఓపెన్ చేస్తే మొత్తం ఇవే. లిటరలీ ఒక రోజు రాత్రి 2 o'clock నేను ఆన్లైన్ చూసి నాకు కాల్ చేసింది రమ్య. టైంకి కాల్ చేస్తే ఏంటా అనుకుంటామా, కొన్ని ఒక 2-3 పీజెస్ చెప్పవా ప్లీజ్? సీరియస్లీ? ఎస్. ఈసారి కాన్ఫరెన్స్ లో నన్ను యాడ్ చేయండి, నేను కూడా వింటా. Done deal. So yeah, let's get into the first round of our show. Okay. It's called emoji. ఇక్కడ ఇద్దరు ఉన్నారు, ఈ ఇద్దరు నీ పాటలు ఇప్పుడు. ముగ్గురు ఉన్నారు. నేను కాదు, వీళ్ళేనా? ఓకే. yellow dirty fellows. yellow dirty now sitting on a buffalo. But yeah, so యూజువల్ గా గెస్ట్ వచ్చినప్పుడు వాళ్ళ పాటల పేర్లతోనే ట్రై చేస్తున్నాను. సో దిస్ ఇస్ రాధు, దిస్ ఇస్ కబూమ్. కబూమ్, రాధు, కబూమ్. ఓకే. సో రాధు ఏమో డిసగ్రిమెంట్ కి, ఆర్ yes no. yes no ka yes or no depends on the word. నేను ఒక వర్డ్ ఇస్తాను, దానికి yes or no, agree, disagree అట్లా ఉంటుంది అన్నమాట. ఓకే ఓకే. సో ఇది yes, కబూమ్ ఏమో yes. ఓకే, అది no. యా, మీట్ రాధు అండ్ కబూమ్. అరే మీ ఇద్దరు పనంద్రా. బాగున్నారా? బాగున్నారు. సెట్ మంచిగా బ్లాక్ షర్ట్ మీద ఇట్లా ఎల్లో ఏమో అడుగుతున్నావు. ఓకే. సో నేను 5 words ఇస్తాను, దాని గురించి ఎస్సే రాయాలా? ఎస్సే రాయకు, రాధు ఆర్ కబూమ్ చెప్పి ఐ నీడ్ అన్ ఎక్స్ప్లెనేషన్. ఓకే. యా, ఫస్ట్ వర్డ్ బూతులు. బూతులా? ఇది అదే అబద్ధం, నీది ఇస్తే అబద్ధం అవుతుంది. ఎవ్వడికన్నా వస్తాయి బూతులు కన్ఫర్మ్. రాదు కాదు, ఎస్ ఆర్ నో. ఎస్, బరాబర్. అదే అంటే ఇప్పుడు ఎప్పుడు వెన్ వాజ్ ద ఫస్ట్ టైం మీరు ఎవరినైనా బూతులు తిట్టింది బయట వాళ్ళు? అంటే రాంగ్ రూట్లో వస్తే ఫస్ట్
రాంగ్ రూట్లో వస్తే ఫస్ట్ మీరు ఏజ్ లో తిట్టారు ఎవరినన్నా ఫస్ట్? అన్ని ఏజెస్లా అన్ని ఏజెస్ లో బూతులు అట్లీస్ట్ ఐ థింక్ సెవెంత్ క్లాస్ నుంచి స్టార్ట్ చేసిన సెవెంత్ క్లాస్ సెకండ్ థర్డ్ క్లాస్ పోరడెళ్ళి బూతులు తిడుతుంటే వాడిని కొడతారు. ఇంకా నెక్స్ట్ లవ్ దెబ్బ అంటే ఎక్స్ప్లెనేషన్. ఒక్క నిమిషం ఆగండి, మొత్తం ఫినిష్ చేయండి. ఎక్స్ప్లెనేషన్ అంటే కొద్దిగా లవ్ అనేసరికి అని చెప్తామని ఇది అయ్యాక రాదు వస్తుందేమో. ఏ అమ్మాయినా ప్రపోజ్ చేసినప్పుడు చీ అని కొట్టిందా అంట ఎక్స్ప్లెనేషన్. మరి అన్ని ఆమె నన్ను చేసినప్పుడు నేను వాళ్ళని మీరు ఎనీథింగ్ రెండైనాయి. వావ్, రెండైనాయి. అటు మనం అన్నప్పుడు నువ్వు అన్నారు, వాళ్ళు అన్నప్పుడు నువ్వు అన్నవి కూడా సందర్భాలు ఉన్నాయి. అక్క చెల్లెలు ఇద్దరు స్టోరీ ఏంటి మరి? బాగా ఫేమస్. అంటే ఇక్కడ ఒకటి చెల్లెలు, ఒకటి అక్క. అక్క అగ్రిమెంట్ చేసింది, చెల్లె డిసగ్రిమెంట్ చేసింది. చెల్లికి నేను చెప్పాను, అక్క చెప్పినప్పుడు నేను వినబడ్డాను. అదే జరిగింది. నెక్స్ట్ కుకింగ్ వచ్చా రాదా? రాదు. మరి బిగ్ బాస్ హౌస్ లో ఏం చేస్తారు? అంటే వచ్చు, కొద్దిగా రాదు, కొద్దిగా వచ్చు. అంటే బియ్యం పెట్టడం వచ్చు, అంటే అన్నం పెట్టడం వచ్చు, అన్నం పెట్టడం వచ్చు. అన్నం పెట్టినప్పుడు మమ్మీ చెప్తాడు చూడు, అరే అది మూత తీరా అని, అదైతే పక్కా చేస్తా. ఇంకేంటి కొత్త సాంగ్స్ ఏమొస్తున్నాయి? కొన్ని ఒక 3-4 సాంగ్స్ లైన్ అప్ అయి ఉన్నాయి. లాస్ట్ ఇయర్ యాక్చువల్ చాలా సాంగ్స్ రిలీజ్ చేద్దామని ఫుల్ ప్లాన్ ఉండే. సో కానీ వేరేది రిలీజ్ అయింది, కరోనా. అంటే చాలా పెద్ద రిలీజ్ అయింది, వరల్డ్ వైడ్ ఫుల్ వ్యూస్ వచ్చింది దానికి. కానీ చాలా వెరీ బ్యాడ్ సిచ్యువేషన్. మనకి క్రెడిట్ తీసుకున్నది చైనా వాళ్ళు తీసుకున్న క్రెడిట్, దానికి రిలీజ్ వాళ్ళు చేసినారు. కానీ నిజంగా అంటే వెరీ సాడ్ స్టేట్ యాక్చువల్ చెప్పాలంటే, యూనో. సో అట్లీస్ట్ 2021 ఇస్ ద బిగ్గెస్ట్ హోప్ దిస్ ఇయర్. లెట్స్ రాక్. ఐఎమ్ ప్రిటీ షూర్ ఏమంటారు, యూ డెవలప్డ్ మోర్ అండ్ మోర్ గుడ్ కాన్సెప్ట్స్ చాలా ఫర్ సాంగ్స్. బట్ కోవిడ్ ముందు ఇట్లా ఒక రేజ్లో వెళ్తోంది కదా, ఎస్పెషలీ నీ కెరియర్, బికాస్ ఓ మై గాడ్ డాడీ వాజ్ సచ్ అ గ్రేట్ హిట్. అదే టైంలో ఐ డోంట్ నో ఇఫ్ యూ రిమెంబర్, అల్లు అర్జున్ గారు నీ పాట గురించి ట్వీట్ చేసి స్టోరీస్ పెట్టి నీకు పర్సనల్గా మెసేజ్ పెట్టినప్పుడు ఐ ఫెల్ట్ వెరీ ఎమోషనల్, బికాస్ అరుపు ఈజ్ వన్ ఆఫ్ మై మోస్ట్ ఫేవరెట్ సాంగ్. ఎలా అంటే నేను I heard that song a couple of 100 times, and the video quality, the thought, everything is kick-ass. So thank you. Next round వచ్చి rhyming blanks. Rhyming blanks. Okay. So it's basically like ఏదోటి రైమింగ్ ఆల్ కాదు, fill in the blanks లాగా. నాకు అదే ఇంగ్లీష్లో అవే తక్కువ వస్తుండే, ప్రపోజిషన్స్లో ఫిల్లింగ్ ద బ్లాంక్స్. అండ్ అంత వెళ్ళకండి, నేను ఫేమస్ సాంగ్స్ పాడతాను. సో ఇప్పుడు సే ఫర్ ఎగ్జాంపుల్, ఓ మై గాడ్ డాష్, జస్ట్ డోంట్ బీ మై డాష్ అంట. సో ఆ డాష్ లో ఉన్న ఒరిజినల్ వర్డ్స్ క్లారిటీగా నువ్వు అలా ఆలోచించకుండా క్లారిటీగా ఆలోచించి ఉన్నట్టుగా ఉన్నది அதுக்கு மேல వేండా కదా బోండా. ఏదోటి తిడుతూనే డాష్ ఫీల్ మై లవ్, డాష్ ఫీల్ మై లవ్, యూ ఫీల్ మై లవ్. ఇంకా ఏ మూవీ చెప్పు? ఏ మూవీ? ఏదో తిడుతూనే. ట్యూన్ కూడా చేసేస్తున్నాడండి, లిరిక్స్ రాయడం ఒక్కటే కాదు. ఏదోటి తిడుతూనే డాష్ ఫీల్ మై లవ్, ఏదోటి తిడుతూనే డాష్ ఫీల్ మై లవ్. ఎట్లా పాడతావు నువ్వు పాటలు? అట్లా స్టేజ్ మీద, స్టేజ్ పైన ఊరికే అట్లా వచ్చేస్తాయా? బరాబర్. ఏం లే, ఖాళీ ఇచ్చి పడేస్తామని. ఏదోటి తిడుతూనే నోరా ఫీల్ మై లవ్. ఫైనలే అంటే బేసికల్లీ ఏంటంటే పాడేటప్పుడు ఆ స్వరం ఏదైతే ఉందో అది ఇట్లా వస్తుంది. అప్పటికి ఆ వర్డ్ అనేది ఇట్లా చెప్తుంటే అర్థం కావట్లేదు. ర్యాప్ అనేది చెప్తారు కదండి మరి. ర్యాప్ ఇది సాంగ్ కదా, ర్యాప్ సాంగేగా. ర్యాప్ సాంగ్ వేరు, కానీ ఇది మెలోడీ సాంగ్ కదా. ఓకే నెక్స్ట్, సూపర్ హిట్ నీ హైట్, సూపర్ హిట్ నీ రూట్, సూపర్ హిట్ డాష్ వెయిట్.
సూపర్ హిట్ నీ హిట్ సూపర్ హిట్ నీ పంచకట్టు. సూపర్ హిట్ డాష్ వెయిట్ పంచకట్టు కాదు. సూపర్ హిట్ నీ వెయిట్ సూపర్ హిట్ నీ మీద ఒట్టు. డాష్ వెయిట్ అండి. డాష్ వెయిటా? హెవీ వెయిట్. సూపర్ హిట్ హెవీ వెయిట్. ఇంకా చెప్పండి. సూపర్ మీరు బాగా జిమ్ కి వెళ్తున్నారు కదా ఈ మధ్య, సో అందుకనే హెవీ వెయిట్స్ డంబుల్ వెయిట్ లిఫ్టింగ్లు. పాటల్లోకి రండి, జిమ్ లో వద్దు. అది ఓకే. సూపర్ పాట పాడు ఒకసారి. సూపర్ హిట్ నీ హట్ సూపర్ హిట్ నీ రూట్ సూపర్ హిట్ డాష్ వెయిట్. సూపర్ హిట్ సూపర్ హిట్ డాష్ వెయిట్ నీ హెడ్ వెయిట్. హెడ్ వెయిట్ నీ హెడ్ లేదు. ఎంత గొప్ప అయినా ఆ మేలిమి బంగారం నిప్పులోన పడితే కానీ కాదు డాష్. కరగదు. అది తెలుసు కానీ ఆన్సర్ చెప్పండి. ఏం జరుగుతుందో అడగలేదు. అంటే ఫిల్ ఇన్ ద బ్లాంక్స్ అంటే బంగారం నిప్పులోన పడితే డాష్. నిప్పులోన పడితే కానీ కాదు, నిప్పులోన పడితే కానీ కాదు డాష్. నిప్పులో వేస్తేనే కానీ కాదు కరగదు. అవును కరగదని తెలుసు. నిప్పులోనే పడితే కానీ డాష్. ఎగ్జామ్ క్లూ ఇస్తా. శంకర్ దాదా జిందాబాద్ లో సాంగ్. జిందాబాదా? శంకర్ దాదా జిందాబాద్. గుడ్ మార్నింగ్ హైదరాబాద్. ఆకలిస్తే ఏమవుతుంది? ఆకలిస్తే తినబోతుంది కాదు. శంకర్ దాదా జిందాబాద్ లో ఆకలిస్తే అన్నం పెడతా. ఆ పాట. ఆకలిస్తే అన్నం పెడతా, అలసి వస్తే ఆయిల్ పెడతా, మూడు పాట పాడమల్లే అండి మిమ్మల్ని. అలా చూసుకుంటారా లిరిక్స్? సీరియస్ గా చిన్న పిల్లల్ని 2 టేబుల్ లో వస్తుంది. 2 1 జా 2 2 జా సారీ 2 1 జా 2 2 3 జా 4 4 4 జా 44. టేబుల్స్ కూడా రావా మీకు? 4 4 జా 44 ఏంటి? నిప్పులోనే పడితే కాని కాదు వడ్డాణం ఇస్ ద ఆన్సర్. వడ్డాణం. ఎంత గొప్పైనా ఆ మేలిమి బంగారం నిప్పులోన పడితే కాని కాదు వడ్డాణం. నెక్స్ట్ ఇది ఐ థింక్ ఈజీ. మనసు కాదు. నన్ను అంటే ఆన్సర్ క్వశ్చన్ అడగకుండానే ఆన్సరా? ఈజీ కదా. సరే ఆన్సర్ డాడీ, క్వశ్చన్ మీరు ఫేమ్. ఓ మై గాడ్. కాదు కాదు. అందర్ ఇస్ డాడీ. ఓ మై గాడ్ డాడీ. దాని ముందు ఒక లైన్ ఉంది. అదే ఓ మై గాడ్ డాడీ. ఓ దాని ముందు ఒక లైన్ ఉంది. ఓ ముందుకు. ఓ ముందుకు. ఓ మై గాడ్ డాడీ. ఓ మై గాడ్ డాడీ. అది కాదు. దానికి ముందా? క్వశ్చన్ యు ఆర్ ఫ్రేమింగ్ ఓన్లీ హాఫ్. ఐ గివ్ యు ఓన్లీ 3 మార్క్స్. 3 మార్క్స్ అవుట్ ఆఫ్ 10. అవుట్ ఆఫ్ 10 అట్లీస్ట్ 2 అబౌవ్ వచ్చింది కదా. పాస్ నే. సరే ఆ లైన్ వచ్చిందో లేదో చెప్తాను. కెన్ యు డు ద ఫస్ట్ పార్ట్ ఆఫ్ ఓ మై గాడ్ డాడీ? స్టోరీ చెప్పలేను, నా బాధ కంతు లేదు, ఈ డాడ్లందరూ ఎందుకు ఇట్లా పీక్కు తింటున్నారు, మాట వినిపించుకోరు, అస్సలు అర్థం చేసుకోరు, ఆలోచిస్తేనే నాన్న పేరు రాలుతుంది నా ఏరు, 100 రూపాయలు ఇవ్వమంటే మనమేమన్నా రిచ్చా, అని క్లాసు పీకుతుంటే ఏమైనా పిచ్చా, అనుకుంటూ ఏడ్చుకుంటూ నేను బయటకొచ్చా, అందరింట్లో సేమ్ సీన్ ఏమంటావు చిచ్చా. Oh my God daddy, just don't be my baddie. Oh my God daddy, just don't be my baddie. Oh my God daddy, just don't be my baddie. Don't be so hardy, that will make me saddy. బట్ ఐ లవ్ దిస్ సాంగ్. క్రేజీ వాడినావు, ఇప్పుడు కూడా క్రేజీ వాడినావు. థ్యాంక్ యూ. ఈ పాటలు మీరు చెప్పిన ర్యాప్ అదంతా డిడ్ యూ రైట్ ఇట్? ఎస్. సో యూ రోట్ దిస్ సాంగ్ అలాంగ్ విత్ కృష్ణ చైతన్య. ఆసమ్ ఆసమ్ బట్ క్రేజీ. ఆ అమ్మాయి చెప్పిన ర్యాప్ ఎవరన్నారు? కృష్ణ చైతన్య. ఎస్ ఎస్. సో నేను హుక్ పోర్షన్ అండ్ మై ర్యాప్ పోర్షన్. యా డాడీ నా ర్యాప్. యా నా స్టోరీ చెప్పలేనంత లైక్ అండ్ దర్ వాస్ వన్ సాంగ్ అంటే ఫస్ట్ టైం రాసింది త్రివిక్రమ్ సార్ వినేసి ఫైనల్ హి డిడ్ంట్ ఈవెన్ చేంజ్ వన్ లైన్. దట్ ఇస్ దేర్. అది నా బిగ్గెస్ట్ విక్టరీ. అంతేగా, అది చాలా పెద్ద విక్టరీ. ఐ అండర్స్టాండ్, లైక్ ఐ కెన్ రిలేట్. యూజువల్ గా ఒక వర్జన్ సింగింగ్ లో గానీ లిరిక్స్ లో గానీ ర్యాప్ లో గానీ ఉన్నది ఫైనల్ అయితే ఆ కిక్కే వేరు. అంటే పర్ఫెక్ట్ అన్నట్టు అంతే. ఇంకా ఓకే హలో హలో అన్న ఫీలింగ్ ఒక 1 minute వస్తుంది.
నాకు రోల్ రైడర్కి అసలు గలీజ్ ఎక్స్పీరియన్స్ ఏంటంటే సాయి కార్తిక్ అమ్మా హైలైట్ అది నేను నా లైఫ్లో అయిన బిగ్గెస్ట్ బిస్కెట్ నాకు ఏంటంటే సాయి కార్తిక్ అనే స్టూడియోలో రోల్ రైడర్ వచ్చి హీ రికార్డెడ్ హిస్ పోర్షన్ నేనేంటి పాడడానికి వెళ్ళాను. సో అతను వినిపిస్తుంటే ఇది నువ్వేనా అంటే యా నేనే అంటే అప్పుడు నేను ఏదో తోపుదాల్లాగా ఇది బాగానే ఉంది కదా ఎవరో రోల్ రైడర్ వస్తున్నాడంట అతను ఏమంటాడో టైప్ నేను రోల్ రైడర్తోనే మాట్లాడుతుంటే మొత్తం ఆడుకొని వెళ్ళేటప్పుడు నా స్క్రీన్ నేమ్ రోల్ రైడర్ అని చెప్పి వెళ్ళిపోయింది. ఇక నేను నా ఇజ్జత్ ఎక్కడ పోయింది అప్పటికి ఇంకా ఇంత క్లోజ్ కూడా కానీ ఇంత ర్యాప్ కూడా లేదు. రాహుల్ గా తెలుసు ఒక 2-3 సార్లు హాయ్ రాహుల్ హాయ్ సోనీ అంతకు మించి తెలీదు. బట్ అప్పుడే చేంజ్ చేసుకున్నాను నేను యాక్చువల్లీ రాహుల్ నుంచి రోల్ రైడర్ అనేసి దట్స్ వన్. సో బట్ ఇట్ వాస్ క్రేజీ. నా లైఫ్ లో నేను రోల్ రైడర్ అని మర్చిపోయే పరిస్థితే లేదు ఈ ఇన్సిడెంట్. ఎస్. సో గెటింగ్ ఇన్ టు ద నెక్స్ట్ రౌండ్, క్రేజీ రౌండ్. షాప్స్ కి గ్రోసరీస్ అవి ఇవి కొనడానికి వెళ్తావా? సరే అయితే నీకు ఈ రౌండ్ ఈజీనే ఉంటుంది. సో ఫస్ట్ పాట వేసింది అది కిరాణా కొట్టు పాట. ఓ యా బట్ ఇదంతనా 10 రూపీస్ అడగని వచ్చుగా. సో దిస్ ఇస్ పాప్కార్న్. యా ఓకే. ఇది ఎంత? 10 రూపీస్. రాంగ్ ఆన్సర్. నీకు పాప్కార్న్ లేదు. నీకు తెలుసా మా ఇంటి దగ్గర 10 రూపీస్ ఇక్కడ ఎంత 5 రూపీస్. మా ఇంటి దగ్గర డబుల్ అమ్ముతున్నారు. ఏ నాకే మా ఇంటి దగ్గర 5 రూపీస్ ఎక్స్ట్రా ఇయ్యాలా నువ్వు అట్లా ఎట్లా చేస్తావు? నీకు పాప్కార్న్ లేదు. ఏ నిజంగా సోనీ. సరే ఇదేంటో తెలుసా నీకు? షాంపూ కాదు ఇదేంటో కూడా తెలియదా నీకు? రివైవ్. పబ్జి ఆడేటప్పుడు తెలుస్తుంది. రివైవ్ అంటే పబ్జిలో రివైవ్ కాదు, వాళ్ళు ఇదే వాడతారు అనుకుంటా. సో గంజి బట్టలు స్టిఫ్గా ఉండడానికి మన నాన్నగారు వేసుకునే షర్ట్స్ అన్ని స్టిఫ్ ఎట్లుంటాయి ఫర్ దట్. సరే బట్ స్టిల్ యూ హ్యావ్ టు గెస్ ద ప్రైస్. ఎట్లా నాకు అది వద్దు కాబట్టి చెప్తా ఏదో ఒకటి. 15 రూపీస్. మరీ చీప్ చేసి పడేసారేంటి? గంజి ఎంత ఉంటుంది? గంజి కాదు ఇది కెమికల్స్. ఇట్స్ ఆల్ ఫ్యాబ్రిక్స్ ఆల్ కలర్స్. ఇట్స్ 33 రూపీస్. కాస్ట్లీ ఉంది ఇది. నేను అది అందుకే కొనలే నేను. పసుపు పూజలకి వాడేది. పసుపా? ఇదెంత ఈ ప్యాకెట్? 2 రూపీస్. ఎంత ఒక్కటి కూడా ఇంటికి తీసుకెళ్ళాలని లేదు కదా. కోవిడ్ టైంలో పసుపు వాటర్లో కలుపుకొని తాగాలి, పాలల్లో కలుపుకొని తాగాలి. ఆల్రెడీ పోషించిన కదా పసుపు ఇలా పోయాలనే చెప్పు. 2 రూపీస్ కాదు 5 రూపీస్ బ్రో. వెరీ ఎక్స్పెన్సివ్. మీరు పెద్ద షాప్లలో ఉండరు, రత్నదీప్ అట్లాంటి దాంట్లో పోయినట్టున్నారు. మేము లోకల్ కిరాణా కొట్టు ఉంటుంది మాది, సింపుల్గా గల్లీలలో ఉంటుంది. ఇంట్లో ఏం చేసినా మస్ట్ అండ్ షూర్ జింజర్ గార్లిక్ పేస్ట్. ఎంత? మీ ఇంట్లో మా మమ్మీ జింజర్లు గార్లిక్ కలిపి పేస్ట్ చేస్తుంది. ఇట్లా నజర్లు ఇస్తే మంచిగా ఉండదు. అదా ఎంతకి సార్ డీల్ మాట్లాడుతున్నా. సూపర్ మార్కెట్ నేను ఫిక్స్. అరే ఎంతకి ఇస్తావు చెప్పు. ఎంత చెప్పు. ఎంత? నువ్వు చెప్పు. ఫిక్స్డా? చెప్పండి. 10 రూపీస్ ఇస్తాను నీకు కావాలంటే. 30 రూపీస్. 30 రూపీస్ కదా తీసుకో. ఓకే మా ఇంట్లో ఉంది. లాస్ట్ అండ్ ఫైనల్ బాదాం మిల్క్ కదా అది. ఇది అయితే నువ్వు కార్లో వెళ్ళేటప్పుడు తాగుదామని ఫిక్స్ అయినావు కదా. 10 రూపాయలు. 10 రూపాయలకి బాదం మిల్క్ వస్తుందా? మరి ఏమొస్తుంది? మిల్క్ అయితే వస్తుంది కదా. మిల్క్ ప్యాకెట్ కూడా వస్తలేదు. ఎందుకు వస్తలేదు? కట్ చేసి ఇట్లా కొద్దిగా పోస్తారు. వాట్ ఈస్ ద ప్రైస్? జెన్యూన్ 25 రూపీస్. పర్ఫెక్ట్. ఎందుకంటే బాగా తాగుతుంది. ఇదే తాగుతావు గాను. ఇదే తాగుతా ఇంకేందా? ఇది నాకేనా? ఎస్. మూవింగ్ ఫార్వర్డ్ నెక్స్ట్ రౌండ్కి వెళ్దాము. దట్ ఈస్ జంబ్లింగ్ వర్డ్స్. సో ఒక పేరు మోస్ట్లీ మన మ్యూజిక్ రిలేటెడ్ వాళ్ళ పేర్లు. సో ఆ పేరుని ఖూని చేసి స్పెల్లింగ్ అటు ఇటు దటు ఇస్తావు నువ్వు నాకు ఇస్తావు. సో స్పెల్లింగ్ చెప్పి ఆ ఖూని చేసిన ప్రొనౌన్సియేషన్ కూడా చెప్తా. ఓకే డన్. సో యూ షుడ్ గెస్ ద నేమ్. ఓకే డన్. RUNYAAK రన్యాక్. RUNYAAK కారుణ్య. SINGAMUON సింగమోన్. SINGAMUON. మోనే సింగ్. అట్లా నువ్వు అట్లా వాడితే నేను అసలు నేను ఈడ ఏంది తెలుగు పాటలు. నగరాజధరుడ. ఏమ్మాయి
SINGAMUON. MISI. ఓ నువ్వు అట్లా నిగమా తిడుతున్నావు ఇట్లా పాట చెప్పు. నిగమా. క్లూ ఇస్తే సోను నిగమ్. మీరు ఆన్సర్ అన్ని అన్ని అందరినీ కలిపి ఒకేసారి మొక్కేసుకున్నా. నెక్స్ట్ ఓ మ్యాన్. ఓ మ్యాన్. ఓ మ్యాన్. మన గారు. ఎస్ ఆసమ్. డర్ లోలీ. దా డర్ లాలీ. అంత కోపం అంత భయపడేందుకు డర్లో. డర్ లాలీ. డర్ లాలీ. డర్ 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 లొల్లి. లాలీ కంటే లొల్లి ఇస్ బెటర్. డర్ ఎల్లో ఎల్ఐ. బట్ LOLI ఇస్ ద స్పెల్లింగ్. నాకు వస్తలే. రోల్ రైడా. నా పేరు నాకు ఎట్లా చెప్తాయి ఇప్పుడు. నా షో నా ఇష్టం. నేను అట్లా పొగిడించుకోరు. నా షో నా ఇష్టం. నువ్వే చెప్పినావు కదా నా పేరు ఫుల్ ఎలివేట్ అవ్వాలి అని. ఎప్పుడు చెప్పినా వచ్చే ముందు అదే కదా క్లాస్. షో తమ్నేల్ కింద ఉంది చూడు నా పేరు. నెక్స్ట్ డాన్వర్. చెప్పు. THANVER. THANVER. డెన్వర్ లాగా డాన్వర్. మళ్ళీ డెన్వర్ నాకు. THANVER. హీజ్ అ జాన్వర్. రేవంత్. జాన్వర్ అనగానే చెప్పాడు రేవంత్ అని. ఇంత గ్యాప్ తీసుకున్నా చూడు. అంటే అది కనెక్ట్ అవ్వాలి ఒకటే. అంటే ప్రిసైజ్ గా కోతి అట్లా చెప్పుంటే అయ్యేవాళ్ళేమో. వాట్ ఆర్ అప్కమింగ్ ప్రాజెక్ట్స్? సో ఒక 3 ప్రాజెక్ట్స్ ఉన్నాయి. సో వన్ ఆఫ్ దెమ్ వుడ్ బి అన్ యానిమేటెడ్ మ్యూజిక్ వీడియో. వావ్ క్రేజీ. ఐ థింక్ ఇట్స్ గోనా బి లైక్ ఫస్ట్ అనుకుంటా తెలుగులో డూయింగ్ అన్ యానిమేటెడ్ మ్యూజిక్ వీడియో. అండ్ అదర్వైజ్ ఒక ప్రాజెక్ట్ వస్తుంది చిన్న అని. ఐఎమ్ వర్కింగ్ ఆన్ అ ప్రాజెక్ట్. లైక్ గోయింగ్ టు బి అనదర్ లైక్ మాస్ సాంగ్. చాలా ఇయర్స్ అయింది ఒక మాస్ సాంగ్ రిలీజ్ చేసి. సో ఒక ప్రాపర్ మాస్ సాంగ్ చేస్తాం. ఇంకొన్ని ప్రాజెక్ట్స్ ఉన్నాయి 3-4 ప్రాజెక్ట్స్. సో లైక్ ఆల్ సెటప్ రైట్ నౌ. అంటే మ్యూజిక్ వీడియో షూటింగ్కి వెళ్తున్నాను. సో ఓ క్రేజీ ఆసమ్. రోల్ రైడా పతంగ్ సాంగ్ నువ్వు ఎప్పుడు రిలీజ్ చేసావు గుర్తుందా నీకు? 2016 January 8th రోజు రిలీజ్. 16లో రిలీజ్ చేసిన. ఇట్ సౌండ్స్ సో న్యూ ఇప్పటికి కూడా. ఇప్పటికీ అదే. అరే ఒకసారి కొంచెం డెఫినెట్లీ. స్నిపెట్. రంగుల ది రంగ్ కైటు పతంగ్ కించ్ కటు డీల్ మారు నా మాంజా స్ట్రాంగ్. రంగుల ది రంగ్ కైటు పతంగ్ కించ్ కటు డీల్ మారు నా మాంజా స్ట్రాంగ్. అన్నా ప్లీజ్ అన్నా కన్నాల్ జరా కట్ అన్నా సనల్ నా ఫ్రెండ్ అన్నా చిల్కల్ కూడా స్టార్ అన్నా గుడీలంగోడ్ నా మంద గుడ్డు మజా చార్మినార్ సరంగ్ పతంగ్ షాప్ పొద్దగా లండోరేసి గున్నస యాదగిరి చికెన్ కర్రీ గొట్టు కర్రీ అన్నీ రెడీ. పెద్ద చక్రీ పౌండ్ పతంగిటి మంజా రెడీ దించి పిల్ల ఇంచి కట్టు చేసా ఒకేసారి రోకు కొట్టి లటాయించు ఒకేసారి. దారు బారు ఎందుకు డియరు పక్క బిల్డింగ్ మీద పోరు జోడు ఫుల్ మ్యాటరు. ఆడి కారు అయ్య సాఫ్ట్వేరు నిన్ననే బండి మీద తిప్పిన చక్కర్లు. ఇదంతా మీరు హయాబజా గురించి అదే హీరో బుజా గురించే రాశారు కదా. హీరో బుజా చక్కర్ల గురించి బాగా 2016 ఇప్పుడు. బట్ క్రేజీ. ఇంకా జనవరి సంక్రాంతి అంటే ఈ పాట అంటే అట్లా ఒక నేషనల్ యాంథమ్ లాగా అయిపోయింది సంక్రాంతికి. అది సంక్రాంతికి పాట కంపల్సరీ ప్రతి ఒక్క బిల్డింగ్ లో పెట్టాల్సిందే. లైక్ ఎక్కడ పోయినా ఈ పాట అట్లీస్ట్ ఒక్కసారినే వినిపిస్తుంది. ఇట్లా లొకాలిటీ మారుతూ ఉంటే ఇట్లా చిక్కడపల్లి నుంచి హిమాయత్ నగర్ వినిపిస్తుంది. చిక్కడపల్లిలో వినిపిస్తుంది, హిమాయత్ నగర్ లో వినిపిస్తుంది, ఒక్కొక్క స్టాప్ లో వినిపిస్తుంటది. సో అట్లా పార్ట్స్ విని మొత్తం 3 minutes వెళ్ళిపోతావు ఇంటికి. చిక్కడపల్లి నుంచి హిమాయత్ నగర్ 3 minutes వెళ్ళునా వెళ్ళు పాట పెట్టుకున్నారు. సో గోయింగ్ టు ద లాస్ట్ రౌండ్. ఇప్పుడు ఇన్స్టాగ్రామ్ని ఎలా వాడచ్చో వాడుకున్నోడికి వాడుకున్నంత అనే ప్లాట్ఫామ్ కాబట్టి అది. అందులో ఒక ఆస్క్ మీ ఎ క్వశ్చన్ ఫోటో పెట్టి పెడదాము. సో ఒక 5 minutes బ్రేక్ తీసుకొని లెట్స్ సీ వాళ్ళు ఏం అడుగుతారో. ఫస్ట్ ఫ్యూ క్వశ్చన్స్ ఐ విల్ షూట్ ఇక నీకు. సో రోల్ రైడా పెట్టాను, కొన్ని రెస్పాన్సెస్ వచ్చాయి. సో ఫస్ట్ చాలా మంది హాయ్ అని పెట్టారు. సో అందరికి హాయ్ చెప్పారు. అందరికి హాయ్. మమత శ్రీనివాస్ మీ ఏజ్ ఎంత అని అడుగుతుంది. నా ఏజ్ 25. 24. That's it. Actually 23. ఇప్పుడు నిజం చెప్పు. నిజమా? నిజం చెప్దామా? ఒకటి ఎందుకులే. ఏజ్ రివీల్ చేయడానికి చాలా సీక్రెట్ అంట. చాలా అంటే ఇప్పుడు
చాలా చాలా ఇయర్స్ అయింది బట్టి అది అంటే ఒక కొన్ని ఇయర్స్ బ్యాక్ 21. కొన్ని ఇయర్స్ బ్యాక్ అయితే 21 కన్ఫర్మ్ 21. యా మీ పెళ్ళి ఎప్పుడు రోలీ గారు? ఐఎమ్ అ బిగ్ ఫ్యాన్ ఆఫ్ యూ సిన్స్ ఐ హియర్ యువర్ ర్యాప్. 5 o'clock ఫ్రీ ఉన్నా వాట్ మేక్స్ రోలీ బీ సచ్ అ స్పోర్ట్ ఆల్ ద టైమ్? సహహహహన పెట్టారు. సహాహా అన్నిసార్లు నవ్విందంటే చాలా స్పోర్టివ్ చాలా స్పోర్టీ ఆమె. సో లైక్ ఐమ్ ఎ వెరీ ఫన్ లవింగ్ పర్సన్. లైక్ నేను ఎప్పుడు ఫ్రెండ్స్తో కూడా లైక్ ఆల్వేస్ కూల్ గోయింగ్, అంటే సాంగ్స్ కూడా ఫనీ అందుకే ఉంటాయి. సో ఐ లైక్ వెరీ ఫనీ గాయ్. యా సో అందుకని స్పోర్టివ్గా ఉంటారంటే. స్పోర్టివ్ లైక్ ఐ ఎక్కువ మరి ఇమోషనల్ కంటెంట్ లెక్క చెప్తలేను, ఫిలాసఫికల్గా చెప్తలేను. ఐ టేక్ ఇట్ వెరీ పాజిటివ్. వాట్ ఎవర్ హ్యాపెన్స్, ఏదైనా చెల్లి బై ఇది కాకపోతే ఇంకోటి ఉంటుంది అన్నట్టు ఉంటుంది. సో అందుకే స్పోర్టివ్. సో ఆప్టిమిజం బాగా ఎక్కువ మనకి. చాలా ఆప్టిమిస్టిక్ నేను. యా సో నెక్స్ట్, బ్రదర్ ఆఫ్ ఆరి సిట్రో ఇస్ బిగ్ బాస్ స్క్రిప్టెడ్? నాట్ ఎట్ ఆల్. నాట్ ఎట్ ఆల్ స్క్రిప్టెడ్. ఇట్ ఇస్ నెవర్ స్క్రిప్టెడ్. అది కాకపోతే ఏంటంటే ఏది చూపించాలనేది వాళ్ళ చేతిలో ఉంది. సో దట్ ఈస్ స్క్రిప్టెడ్ ఇన్ దేర్ ఓన్ వే. మీరు ఇచ్చిన కంటెంట్ ని వాళ్ళు ఇష్టపడి పోర్ట్రేట్ చేసుకుంటాం. సో ఇట్ ఈస్ దేర్ చాయిస్ వాట్ టు షో. రోల్ రైడర్ అన్న టైం ఎంత అంట? రోల్ టైం ఇప్పుడు నువ్వు చూస్తున్నావు ఈ మెసేజ్ అంటే టైము 10 to 2. నాకు నువ్వు చాలా ఇష్టం పిచ్చి హాట్ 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 ముద్దులు ముద్దులు ముద్దులు. నేను కూడా ఆమె ఇడియట్ అంట వాళ్ళెవరో. ఆమె ఇడియట్ అంటే ఆమె ఇడియట్ కి ముద్దు పెట్టావా? ఐ డూ ఇష్క్ ఓన్లీ తుమ్సే అంటుంది. ఇడియట్ ఐ డూ ఇష్క్ ఓన్లీ తుమ్సే. ఐమ్ స్టూపిడ్. ఆర్ యూ క్లోజ్ విత్ సింగర్ రేవంత్? ఎస్. CO56. Can you make a music video with Sony Commandori? Yes, why not? We can. ఇడ్లీ పోవాలి మనం. ఇడ్లీ తిందాం ఫస్ట్. ఇడ్లీయా? ఆడవయ్యా? నెక్స్ట్ ఇంకొక సాకేత్ కొమాండరి మా అన్న అడిగాడు. టెల్ us a late night పోరీ స్టోరీ. లేట్ నైట్ పూరి. పూరి గురించి అనుకుంటా. ఇంతకుముందు ఇడ్లీ గురించి మాట్లాడినాం కదా. అంటే కవర్ చేయకు ప్లీజ్. కవర్ నేనేమి కవర్ ప్లాస్టిక్ నిషేధం ఇక్కడ. ప్లాస్టిక్ నిషేధమా? రికవర్ చేద్దాం. చెప్పు నెక్స్ట్ క్వశ్చన్. లేట్ నైట్ పోరీ స్టోరీ. పూరి స్టోరీ అంటే నీకు ఎన్ని పోరీలు ఉన్నారు చెప్పు? అంటే ఒక అదే అందులో ఏదో ఇన్సైడ్ జోక్ ఉంది, నాకు కావాలి ఇప్పుడు. సాకేత్కే ఫోన్ చేయాలి. అవసరం లేదు. హలో ఆనెస్ట్ స్పెల్లింగ్ చెప్పాలి తెలుసా? స్పెల్లింగ్ చెప్పాను. ఆనెస్ట్ స్పెల్లింగ్. నెక్స్ట్ క్వశ్చన్ అడు. నెక్స్ట్ అంటావా? నెక్స్ట్. ఓకే. పెళ్ళి వై యూ మీట్? వై డిడ్ వి మీట్? ఇట్ వాస్ డెస్టిన్డ్. ఐఎమ్ బ్లెస్డ్. అంతే అంటావా? అంతే. ఇట్ వాస్ డెస్టిన్డ్. బట్ యా ఇట్ వాస్ మై ప్లెజర్ మీటింగ్ యూ. మనం క్లోజ్ అవ్వడం అండ్ ఇంత మంచి ఫ్రెండ్స్ అవ్వడం ఇస్ రియల్లీ మై ప్లెజర్. యు ఆర్ సచ్ ఎ నైస్ పర్సన్. థ్యాంక్ యూ. సో cool. We've come to an end. So before we end the show, I want to ask you a couple of questions. Okay. You came in as an independent artist. Yeah. So మనకి నాకు తెలిసిన వాళ్ళు చాలా మంది ఫిల్మ్లో ఎస్టాబ్లిష్ అయ్యి ఇండిపెండెంట్ ట్రై చేశారు. బట్ యూ కేమ్ ఇన్ యాజ్ అన్ ఇండిపెండెంట్ ఆర్టిస్ట్ టు ఫిల్మ్ మ్యూజిక్. సో టెల్ us about your experience and what is the difference? See, independent musicలో you can do whatever you want to. You are your own king. అక్కడ నువ్వు అనుకుందే నువ్వు పెట్టేస్తావు. లైక్ యూ డోంట్ హ్యావ్ ఎనీ డెసిషన్ మేకర్స్, యువర్ ఓన్ యువర్ డెసిషన్ మేకర్. బట్ ఫిల్మ్ మ్యూజిక్లో ఏంటంటే దర్ మెనీ పీపుల్ హూ టేక్ డెసిషన్స్. అంటే ఇట్ ఈస్ లైక్ దాట్ ఓన్లీ. ఎందుకంటే అక్కడ యాజ్ అ టీమ్గా వర్క్ చేస్తారు అక్కడ. సో ఎవ్రీబడి హ్యాస్ టు, అంటే ఒక ఇల్లు కడుతున్నప్పుడు యూనో ప్రతి ప్లానర్ ఉంటారు, యూనో మేస్త్రి ఉంటారు, ఆర్కిటెక్చర్, టైల్స్ ఏ వేయాలంటే ఇట్స్ అ డిజైన్. బట్ హియర్ ఇక్కడ ఇల్లు కట్టడం కాదు, వెళ్ళి ల్యాండ్ కొంటున్నాం అని. దట్ ఈస్ అ డిఫరెన్స్. లైక్ యూ బై అ ల్యాండ్, దట్ ఇస్. సో దట్స్ హౌ హౌ డిడ్ ద ఇండస్ట్రీ వెల్కమ్ యూ వెల్? అబ్సల్యూట్లీ. అంటే నాకు చాలా ఎక్కువ ఇచ్చింది అనూప్ రూబెన్స్ సార్. అవునా? అనూప్ రూబెన్స్ సార్ చాలా లైక్
gave me so many opportunities. Awesome. And I worked him for so long years. And సో నువ్వు మూవీస్లో పాడిన ఫస్ట్ సాంగ్ ఏది రోల్ like movies లో అంటే like Release it was అయినది. release అయింది హార్ట్ అటాక్. హార్ట్ అటాక్ అది అనూప్ గారిదే. అనూప్ గారిదే. Awesome. అది అప్పుడే అంటే he sir has recognized my work అంటే almost 4-5 years and he is the first one who took me to US. వావ్. అండ్ చాలా ఎంకరేజ్ చేశారు సార్ ఇనిషియల్ స్టేజెస్లో. అండ్ దెన్ ఇప్పుడు తమన్ సార్ గివింగ్ లాట్ ఆఫ్ ఆపర్చునిటీ. యూ హ్యావ్ బీన్ వర్కింగ్ ఫర్ అదర్స్ టూ కదా. ఎస్, కీరవాణి సార్ కూడా చాలా. అండ్ సార్ దగ్గర కీరవాణి సార్ దగ్గర యూ హ్యావ్ ఎంటర్డ్ ద ఇండస్ట్రీ, ఇట్స్ ఓకే, బట్ ఎంటరింగ్ పాయింటే కష్టం కాబట్టి సూపర్ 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 రోలీ. సో వి కమ్ టు ఆల్మోస్ట్ అన్ ఎండ్. ఓకే, కానీ టైం అయితే తెలియలేదు అబ్బా. మనం ఫోన్ మాట్లాడినా తెలియదు మనకి, బట్ అదే లైక్ మోర్ లైక్ బికాస్ వీఆర్ ఫ్రెండ్స్ కదా. సో లైక్ మోర్ లైక్ వీఆర్ స్పీకింగ్ ఇలా కెమెరాస్ అనేది మర్చిపోయినాం. జస్ట్ బీయింగ్ ఆనెస్ట్. అండ్ యు ఆర్ బీయింగ్ వెరీ వెరీ ఫన్ టు ఆడియన్స్ కూడా. వాళ్ళు ఫుల్ రిలేట్ అవుతారు మన ఇంటర్వ్యూ చూసి, వాళ్ళు మనతో మాట్లాడిన ఫీలింగ్ అయితే వస్తుంది. I hope they will definitely love it. యా, సో మనం ఎలా ఎండ్ చేస్తామంటే ఈ షోని ఒక ఇన్స్టాక్స్ మూమెంట్ అని ఉంటుంది. సో మనం ఒక ఇన్స్టెంట్ పిక్చర్ తీసుకొని మన అక్కడ మెమరీలు ఉంది. సో ఆ మెమరీ రీల్లో విల్ మేక్ అ మెమరీ. Okay. సో ఆర్ యు రెడీ ఫర్ ద ఇన్స్టాక్స్ మూమెంట్? Absolutely, why not? అల్లో నెరేడు అల్లో నెరేడు అల్లో నెరేడు పళ్ళే అచ్చం నా కళ్ళు నన్నే చూస్తే కోరికలన్నీ అవుతాయి గుర్రాలు. డియో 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 అరరర డియో డియో డిసక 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 డియో డియో డిసక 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 డి. This gift is for you. నాకా? నాకు నా గిఫ్ట్ నాకే ఇస్తున్నావు కదా. సో యా, బట్ ఇదేంటంటే ఇట్ ఆల్రెడీ హ్యాస్ ఇన్బిల్ట్ సాంగ్స్, మంచి పాత లెజెండరీ సాంగ్స్ ఉంటాయి. అండ్ ఇట్స్ ఆల్సో బ్లూటూత్ స్పీకర్ వావ్. అండ్ FM. FM. ఎస్. సో మనం చిన్నప్పుడంతా రేడియో విని విని పెరిగినాం. ఇప్పుడు మనం రేడియో అంటే కార్లో తప్ప మనకు ఆప్షన్ లేదు కార్లో కూడా వింటలేం ఈ మధ్య, బ్లూటూత్ పెట్టుకొని వింటున్నాం పాట. యా, ఎగ్జాక్ట్లీ. సో this is a nice మనకి మంచి రేడియో ఉంటుంది, FM రేడియో, బ్లూటూత్, అండ్ ఆల్సో ఇట్స్ లైక్ అ టేప్ రికార్డర్. ఓ ఓకే. యా, సో నువ్వు USB తో కనెక్ట్ చేసుకొని పాట వావ్, చాలా ఆప్షన్స్ ఉన్నాయి ఇక్కడ. థ్యాంక్ యూ. మెమరబుల్ గిఫ్ట్ ఫ్రమ్ అవర్ సైడ్. థ్యాంక్ యూ మధుర. ఆల్సో ఓ ఓకే. ఎప్పుడు యూ షుడ్ స్టే సేఫ్. ఓ దిస్ ఇస్ మోస్ట్ ఇంపార్టెంట్ ఈ టైంలో. ఇది వినుకుంటా ఆల్వేస్ స్టే సేఫ్. బాగుంది. థ్యాంక్ యూ సో మచ్ సోనీ. ఐ థింక్ పాటలు వినే ముందు ఫస్ట్ హ్యాండ్స్ వాష్ చేసుకొని మాస్క్ వేసుకొని, ఎవరైనా నీ స్పీకర్ తీసుకున్నారంటే ఫస్ట్ శానిటైజ్ పెట్టుకొని తీసుకోవాలి. లేదు, శానిటైజర్ చెప్పకుండా తీసుకుంటే కళ్ళలో కొట్టడానికి. ఓ అమ్మో అట్లా వద్దులే అని తీసుకునేటప్పుడు అరే తీసుకోని శానిటైజ్ పెట్టుకొని తీసుకోండి. యా, బట్ ఇట్ వాస్ అ ప్లెజర్ హ్యావింగ్ యూ హియర్ రోలీ. థ్యాంక్ యూ వెరీ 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 మచ్. థ్యాంక్ యూ. హ్యాడ్ ఎ గ్రేట్ టైం. సేమ్ హియర్. ఇంత రోలింగ్ ఎపిసోడ్ తర్వాత నేను కూడా వెళ్ళి ర్యాప్ నేర్చుకోవాలనుకుంటున్నాను. ఏంటండి ఇది మాకు, బట్ ఆయన దగ్గరికి వెళ్తున్నా, ఆయన బాటలో నడుస్తున్నాను. సో అంతలోపు నేను వెళ్ళి నేర్చుకునే లోపు మీరేం చేయాలంటే సబ్స్క్రైబ్ టు మధుర ఆడియో అండ్ మధుర ఆడియో ఒరిజినల్స్. బై బాయ్.